ถ้าตนไม่เตือนตนแล้วใครจะเตือนให้ ถ้าตนเตือนใจตนได้แล้วใครจะเหมือน ถ้าตนแช่เชือน ใครจะเตือนให้ป่วยการ กราบขอโอกาสครูบาอาจารย์ พระภิกษุสามเณรที่ศึกษาเล่าเรียนอบรมติวเข้มเปรียญธรรมเก้าประโยค ณ วัดภูพานอุดมธรรมแห่งนี้ แล้วก็ขอเจริญพรคณะศรัทธาญาติโยม พี่น้องชาวบ้านโพนดู่ มีนางสาวมาริสา พิมพ์ไฟ ที่ได้น้อมนำเอาภัตตาหารหวานคาวอันประณีตอันเลิศรส มาถวายแด่พระภิกษุสามเณรที่กำลังอบรม ณ วัดภูพานอุดมธรรมแห่งนี้ เว้าเป็นภาษาอีสานบ้านเฮาเนาะ อาตมาภาพในนามตัวแทนคณะสงฆ์ที่มาอบรม พระภิกษุสามเณรที่มาอบรม ณ วัดภูพานอุดมธรรมแห่งนี้ เพิ่นให้เป็นองค์กล่าวสัมโมทนียกถา ก็คือกล่าวต้อนรับศรัทธาญาติโยมผู้ที่มาเป็นเจ้าภาพภัตตาหารเพลในมื้อนี้ ตามวาระที่คณะสงฆ์อำเภอนาแกเพิ่นได้มอบหมายไปแต่ละหมู่บ้าน ให้แต่ละตำบลแต่ละหมู่บ้าน ผู้นำชุมชนได้พาพี่น้องชาวบ้านแต่ละหมู่บ้านนั้น มาถวายภัตตาหารเพล พระภิกษุสามเณรผู้เพิ่นอบรมเปรียญธรรมเก้าประโยค อยู่วัดภูพานอุดมธรรม ก็จึงได้เอาธรรมปฏิสันถาร ก็คือการต้อนรับโดยธรรมะ ให้ญาติโยมเฮาได้เป็นการปฏิการะตอบแทนศรัทธาญาติโยมเฮา อาตมาจึงได้สิยกเอาผญาอีสานที่เป็นคติธรรม ที่ปราชญ์โบราณเพิ่นได้กล่าวไว้ว่า อยากกินข้าวให้ปลูกใส่พะลานหิน อยากมีศีลให้ฆ่าพ่อตีแม่ อยากมีคนมาแว่ให้ฆ่าหมู่เดียวกัน แม่ออกพอแปลได้บ่ ฮู้ความหมายบ่ เพิ่นเปรียบเทียบแล้ว เพิ่นว่าอยากกินข้าวให้ปลูกใส่พะลานหิน ความหมายก็คือ ให้ปลูกศรัทธา ปสาทะ ความเลื่อมใสในจิตในใจเฮาเนี่ย ในพระพุทธศาสนา พระพุทธ พระธรรม พระสงฆ์เนี่ย เพิ่นว่าให้มันหนักแน่นคือจั่งแผ่นหิน ก้อนหินเนี่ยแม่นโยนลงน้ำมันก็บ่ฟู เพิ่นว่าเฮ็ดใจเฮาให้มันหนักแน่น แม่นศาสนาอื่น คำสั่งสอนศาสนาอื่น ลัทธิอื่น มากระทบต่อจิตใจเฮา เฮาก็บ่หวั่นไหว นี่เพิ่นว่าให้มันหนักแน่นคือจั่งแผ่นหิน อยากมีศีลให้ฆ่าพ่อตีแม่ บ่แม่นฆ่าพ่อแม่ผู้บังเกิดเกล้าเฮาเด้ เพิ่นเปรียบเทียบแล้วว่าฆ่าในที่นี้คือฆ่าความโลภ ความโกรธ ความหลง ออกจากจิตจากใจเฮา คือจั่งญาติโยมมามื้อนี้ ก็มาด้วยที่จิตใจบริสุทธิ์ศรัทธา มาเพื่อว่ามาทำบุญกับพระภิกษุสามเณร แล้วก็ได้ว่ามาถวายภัตตาหารแก่พระภิกษุสามเณรผู้ที่ศึกษาพระบาลี ซึ่งเป็นคำสั่งสอนของพระพุทธเจ้า บัดทีนี้ข้อสุดท้าย เพิ่นว่าอยากมีคนมาแว่ให้ฆ่าหมู่เดียวกัน ฆ่าในที่นี้บ่แม่นฆ่าหมู่ ฆ่าหมู่พวก ฆ่าเสี่ยว ฆ่าเพื่อนเจ้าของ ฆ่าในที่นี้คือฆ่าความตระหนี่ขี้เหนียว ถ้าแม่นภาษาบ้านเฮาก็ความขี้ถี่ ออกจากจิตจากใจ ถ้าแม่นว่ามาเฮ็ดบุญจั่งซี้ ก็เฮ็ดตามกำลังศรัทธาเฮา เฮ็ดพอมี ถ้าเฮ็ดหลาย ถ้าเฮ็ดเกินหน้า บัดเฮาไปคิดทีหลังมันสิบ่ได้บุญ เพราะฉะนั้นเฮาก็ต้องเฮ็ดตามกำลังศรัทธา คือจั่งภาษาบาลีเพิ่นว่า ทัฏฐมาโน ปิโย โหติ ผู้ให้ย่อมเป็นที่รัก เป็นที่รัก ถ้าเฮาชื่อว่าเป็นผู้ให้ เป็นฮอด เป็นที่รักของหมู่มนุษย์ แล้วก็เป็นที่รักของเทวดาทั้งหลาย เพราะฉะนั้นญาติโยมเฮามาทำบุญในมื้อนี้แล้ว เบื้องต้น ศีลก็ได้สมาทานกับองค์ประธานสงฆ์ ทานก็ได้ถวาย ก็ได้กล่าวคำถวายทานไปเรียบร้อยแล้ว ถือว่าได้เป็นผู้บุญสำเร็จแก่ญาติโยมเฮาท่านทั้งหลายที่ได้มานี่ เพราะว่าเฮามาเฮ็ดนี่บ่แม่นว่ามาเฮ็ดตามนโยบายคณะสงฆ์เด้ เฮามา หนึ่ง เฮาต้องมาด้วยศรัทธาเฮา ศรัทธาเฮา ถ้าเฮามีศรัทธา บุญมันก็สำเร็จแก่ญาติโยมเฮาท่านทั้งหลาย เพราะฉะนั้นมื้อนี้ญาติโยมเฮาถือว่าเป็นผู้เพียบพร้อมด้วยศรัทธา แล้วก็ถือว่าได้เป็นอุบาสกอุบาสิกา อุปถัมภ์อุปัฏฐาก พระภิกษุสามเณรที่เพิ่นกำลังศึกษาอบรมติวเข้มเปรียญธรรมเก้าประโยค ณ วัดภูพานอุดมธรรมแห่งนี้ สุดท้ายนี้อาตมาภาพก็สิยกผญาธรรมอีสานอีกบทหนึ่ง ให้ญาติโยมเฮาได้ไปคิดพิจารณาว่า เป็นผญาที่เอิ้นศรัทธาญาติโยมเฮาเข้าวัดทำบุญ เพิ่นว่า มาเด้อ ไผอยากหนีโลกกว้าง ทุกข์ใหญ่ในกองไฟ อย่าไปตามตัณหาหมู่กามคุณห้า มาทำวิปัสสนาเห็นฮู้ หาทางให้พ้นโศก ฮีบเร็วๆ ญาติพี่น้อง มันสิช้าค่ำทาง ให้เจ้าวางขันธ์ห้า อุปมาให้เจ้านาย เข้าของหลายมากล้น ตนม้อยละหมิ่นไป บ่เห็นเอาไปได้ ตายไปก็เสียเปล่า ฝูงหมู่เจ้าคิดเบิ่งให้มันคัก ให้ประจักษ์ในใจ ฮ่ำฮอนดูบ้าง ฮีบหาทางสิไปหน้า หาทางให้พ้นโศก สมบัติในโลกนี้ให้วางถิ่มปล่อยสา มันเป็นไฟแสงกล้า เผาอุราให้วายวอด ตลอดหมดทุกชั้นขุนข้าไพร่พล มันบ่เหลือยังค้าง กษัตริย์ราชจอมไตร แม่นไผๆ ก็บ่มีเหลือหลอดังเดียวกันนั้น ลูกคนใดใจต่ำทำปนปี้ ทรพีเลวทรามยามหมิ่นท่าน เนรคุณเลวร้ายกลายเป็นมาร สร้างสุสานขุมนรกหมกตนเอง รัตนัตตยานุภาเวนะ รัตนัตตยเตชะสา ขออำนาจคุณพระศรีรัตนตรัย คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ จงมาโปรดดลบันดาล อภิบาลรักษาศรัทธาญาติโยม ชาวบ้านโพนดู่ ให้เป็นผู้มีแต่ความสุขความเจริญ เจริญในจตุรพิธพรชัยธรรมสี่ประการ คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ กุศลสมบัติ คิดหวังสิ่งใดที่ประกอบแล้วด้วยธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอให้ความคิดนั้น ความหวัง ความปรารถนานั้น จงสำเร็จดังมโนปณิธานทุกท่านทุกคนเทอญ สาธุ